Final প্রতিযোগিতা অল্প কিছুক্ষণের মধ্যে আপনারা দেখতে পাবেন। আমি নদীর মধ্য জায়গায় এলোপাতাড়ি নৌকা চলাচল করার ভাইদেরকে বলছি, আপনারা যে কোনো একটি কিনারায় চলে যান, অন্যথায় একটি অ্যাক্সিডেন্ট সারা জীবনের কান্না। আজকের নৌকা সম্মানিত দর্শকবৃন্দ, আপনারা দয়া করে নদীর কিনারায় চলে যান, অন্যথায় শাহেদ আব্দুল কাইয়ুম, thank you ভাই। 12টা নৌকার মতো অংশগ্রহণ করছে, 12টা নৌকা। এ, টান দো, টান দো। যদি কথা আনতে নেই। আমি তো নাও দৌড় আইছিলাম। কে জিতছে আর কে হারছে, এগুলো ফাইনাল আমরা জানাইতাম পারলাম না, কারণ আমরা তো নৌকাত, অফিসর বিষয়, এবং কোন নৌকা জিতছে এটাও কইতে পারলাম না। যা কইবে, কই দিয়া যায়, তারা নৌকাত কেমনে উঠলো আর কই যার কিনা। আমরা আপনারারে দেখাইছি লাইভ আজকে নৌকা দৌড় সরাসরি। ইনশাআল্লাহ আমরা আগামীতে আরো সুন্দর লাইভ আপনারারে দেখাইমু। আজকে লাইভো আছলাম আমি সাংবাদিক আমির হোসেন সাগর এবং আমরার লগে আছলা আমরার আহমদ আলী এবং ইঞ্জিনিয়ার নায়েক আহমদ। আমরা পুরা টিম মোটামুটি আমরা আছলাম আজকে। জানি না আপনারার কিলা লাগছে, ভালা লাগা, মন্দ লাগা, আপনারা জানাইবা এবং আমরার সিলেটর মিউজিক টিভি আপনারা শেয়ার করবা এবং সাবস্ক্রাইব করবা। আমরার নতুন চ্যানেল সাগর নিউজ চ্যানেলটাও সাবস্ক্রাইব করবা। অবশ্যই আপনারার মতো ভিডিও দেওয়ার চেষ্টা করবো। আমরা কথা বলছি আপনাদের আবার অন্য কোনো ভিডিও নিয়ে আসবো। আপনারা যেখানে থাকবেন, আপনারা থাকবেন, সুস্থ থাকবেন এবং সবসময় সিলেটের মিউজিক টিভি দেখবেন। এ অনু, এই তুই আর দিও কিতা করে? এই বেপরদার, বেপরদার। আগে শয়তান কুনানোর। আমার বাবারে লইয়া তুই কই গেছলে? কই? এই আমার গুলো ওই রে। দূর বাবা, বাবা। কত নৌকা আর দেখো, ছোট ছোট নৌকা। দেখরা কত সুন্দর লাগে। এই যে এই, এই, ও, ভাই, বাজারে কাটে রে। বেটা, আমরা বাজারে আছি রে। জি, জি। বলউক্কা। আজকে যে দেখলা, কিলা লাগলো আপনার? আজকে দেখলা যে? কিতা লেখছইন? কিতা দেখলা আজকে? কুনটা দেখছইন জানি? দেখছইন নি? কিতা দেখছইন? নৌকা দৌড় দেখছইন না? বুঝছি, আপনার চোখ ভালা নাই। আপনে নৌকা তো খালি হতা দেখো। না, না, হতা দেখছইন তাই। হয়, হয়। আর মাইক শেষ, আজানর সময় অই গেছে। আবার দেখউক্কা কত নৌকা, ইটা ডিঙ্গি নৌকা, ছোট ছোট নৌকা, কত সুন্দর লাগে। সারা নৌকা বাদে গেছে। না, না, কই ভাই, আর লাইন আর ঘুরে যাবে। এখানে যাইতো না রে গাড়ি। এখানে যাইতো না রে। না, অন্য গাড়ি মিলবো। না, না, অন্য গাড়ি মিলবো। অন্য গাড়ি পাইতে না। অন্য গাড়ি পাইতে না। কিন্তু মানুষ আর মানুষ। ভালা থাকউক্কা, আমরা বহুত দেখাইলাম আজকে আর না। আমরা যদি রাত্রে কোনো জায়গায় লাইভও যাইতে দেখবা ইনশাআল্লাহ, আমরার লগে থাকবা। আর আমরা দেখানি যদি ভুল হয় তো মাফ করবা, ঠিক আছে? ভালা থাকউক্কা।